파이어가 없대. 파이어가 없어요? 아닌가? 아빠 파이어. 파이어 있어? 진짜? 오, 파이어 여기 있어? 여기 나. 여기 택시 왜? 이거 아빠 부른 거 아니야. 이거는 저 택시예요, 택시. 야 저기 하니 TV 있다. 안녕. 파이어. 파이어. 아, 내일 4시 비행기입니다. 아니네, 2시 비행기요, 2시 비행기. 집에 가면 한 10시 되겠네요. 네, 10시 돼요. 내일은 더 걸려요? 내일은 좀 일찍 출발해야 돼요. 11시쯤에 나가야 됩니다. 11시에 나가면 늦을까요? 아니. 파이어. 2시 비행기면 더 빨리 나가요. 체크인. 10시에 나가야 조식 되나? 먹고 나가야 돼. 조식 먹고 나갑니다. 저희는 갑니다. 좀 어색한데요? 연기력 좀 늘리셔야 될 것 같아요. 저 연기 배웠거든요. 아빠보다 연기 못하는 거. 여기 현지인 시간으로 수리아몰이네요. 이제 로빈슨 백화점 안으로 들어왔습니다. 여기는 럭셔리하고 프라이빗한 느낌? 되게 조용하고 한적한 백화점이네요. 라리레 마카롱인데 화장품도 있나봐요. 매장이 너무 예뻐요. 네, 사세요. 언니 선물 하나 해줘. 이게 베스트 아이템. 브러싱 하는 건데 이제 이렇게 하는 건데 이거 선물하기 좋은 거 같아요. 괜찮아 이거? 뭘 탔지? 선물하기 좋은 거. 이 구두 립스틱 이건 선물하려고. 다 선물하세요? 다 선물하세요? 아니 그런데 이거 컬러 너무 예쁘지? 또 베스트 아이템인데 이렇게 볼터치 하는 거래요. 화장 너무 많이 발랐다. 이렇게. 레드 컬러랑 이걸 사고 제가 이거 선물 아이템으로 살 거예요. 이거 볼터치한 아이템 이것도 살 거예요. 한국에 있는 이가제 헤어샵이 여기도 있어요. 근데 매장이 너무 이쁜 것 같아요. 우와, 나무들 꾸며져 있네. 이용하는 것도 보이고.
닭고기 사러 왔는데요. 아, 그 24개 얼마라고요? 18,000원. 18,000원? 얼마 링깃? 47. 47 링깃. 네, 알았습니다. 엄청 멋있지 않아, 이거? 지게차 안 멋있어? 수리학원 내부는 타임스퀘어랑 비슷한 느낌인데요. 한번 구경해볼까요? 한이 옷 사러 왔어요. 아! 상아빠빠 하고 와 이제. 상아빠빠. 상아빠빠.